周文宾替王小姐预备呀，说破真情。为啥呢？因为搭小姐面谈姻亲下来，小姐我愿意嫁拨我周文宾。只是搿位老太太听信谗言，所以横勿答应，竖勿答应。搿现在小姐愿意个，那我要说穿帮哉，说穿帮下来是一桩喜事。因此呢，文宾拿伊女短衫掀开来，里向露出一件暖棉袄。闲话说到搿个地步，再不件暖棉袄拨倷看看，倷小姐一定要拿我看穿，水到渠成。而且要掀开来个辰光嘛，鼻头一吭，顷刻之间露出一副暖相的。哎，哈哈哈哈哈哈！小姐呀，小姐，小生周文宾，在你小姐房中对待都是，小姐不信，姑开吧。 啊，倷还实梗种腔调个？搿歇辰光个小姐头里向只觉着混蛋的。想阿哥啊，阿哥啊，倷看什么搿种来话啊？旧年子搭抢女人，抢了78岁个好婆转来，今年抢女人，抢个男人转来，搿搭是也去讲了。搿啥子来弄到我道理浪向，搿我困了一只房间里向。搿歇辰光个小姐，急得来一点点主意也没得，独当是辣浪哭。哎呀，不好了！这里是一个死海搿歇辰光个小姐，顾不得一切，人从床浪向直滚滚到地浪。哎呀，周文宾想还拨伊滚下来个，滚下来是红木个大树上，红木个窗台浪，碰上去方勿死。该辰光救人要紧，顾不得一切，文宾轰上来，立起来，起两条手，用小姐两只肩胛子来撑住，这样样子来，使得那个上半身啊，床浪向滚风，滚风，危险性实在交关，两条手扎肩胛浪撑了么，嘴里向连连安慰，哎呀，姐姐，小姐休得轻生，姐姐，万事总要三思而行啊。哎，姐姐不要轻生。哎呦呦，你那个吵来我不是。我搭你刚才第一句讲，还不能叫丫头的，你哇啦哇啦喊丫头喊丫头，姐姐不要叫我。哎，姐姐不要叫我。你为啥说书的为啥弄不响？说书。搿哪说得了，呒啥说的，还是堂里穿帮子了，啊，拍娃娃挺开心，勿是个？我嘴一张呀，来不及交代。小姐哇啦哇啦，丫头快来，丫头快来！你想要对你妈妈，你出来我。现在天亮了呀，那丫头听见跑到里向说起来，小姐做啥？该辰光小姐满肚皮个闲话了，顶足一个字。那俚是个囡，这样一个囡，那么丫头一听，啊，一个囡，一个囡，一个囡，到后头告诉王老虎，王老虎到了小姐，啊，啊，有了一个囡，一个囡，一个囡。哇，手样开起了，不开手势。我当然小姐两家头先弄明白，小姐不要叫呼。不在里面喊，但是没有那小姐在家喊，丫头，不要叫呼，丫头。你想要喊喊实在喊不是没办法，起点手往小姐个嘴浪向，去一亲，小姐不要叫。不见得来一亲啊，不灵哉。该辰光小姐口气在那个喉咙里出来，本来一气嘛，个电灯房门啦，中门关脱哉。那么不灵哉，两只眼睛望着头尾骨里向，起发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 ，就别，哎呦呦呦呦呦，不灵不灵不灵，小姐要发作要发作，还是要放，等待来手一放嘛，小姐喊出来，呀嘞，那么一亲一放，一亲一放，一亲一放，来得快点，是俺们弄出这个声音来。小姐头得了筋疲力尽，搿点气力侪断光哉。那么一个人气力断光，随便吧，推出那个床浪。你想要你，哦哟，别说来不来，我勿来，一身大汗，小辰光吃娘囊那个气力用出来。那现在得来小姐笃笃定定也讲两声闲话，因为该辰光小姐思想里向只简单一个字，死。死之之后没事体，就死了，死了。那么小姐，你眼眼的发病，你不死么倒没啥，我来再帮你讲个，天亮了，好朋友祝枝山也来了，枝山带来做了外面是一桩喜，你一死啦，那么真正叫死得去了。现在有闲话搭小姐讲，一副南向的，啊，用不着啊啊啊，那个是枪用不着的。姐姐，休得轻生，听小生分兵到来，要小姐呀。姐姐啊，该句闲话呢是个过分哉。这还你啦，自家么王世王，只不过一死了事，预备死。但是死之后呢，该桩事体勿讨人，该说你个娘，这个老太太拿我周文宾要背，背我啥个罪名啊？要剥我个皮，抽我个筋，哎哟，这些叫毛毛我犯啥个罪名呢？周文宾用得到剥皮抽筋呢？但到屋里向来，也勿是我自家也来，你到老兄王老虎拿我抢出来个呀。但那些叫房间里，也勿是我自家也进来，来对这个大娘来呀，是俺弄来个呀。我勿搭你这个事体，小姐呀。搿两声我们侪辣海，姐姐啊，做人要做得自尊自重，自爱自义，叫千金卖骨不卖身。何谓叫千金卖骨不卖身？你别以为死，死脱仔没事体的，叫死了，死了，不来了。你一死之后呢，搿么叫死得臭。明朝外头人要说个，要说起来，来，来，来兄，王玉死小姐为啥要死呀？为啥要死嘛？房间里向囥个男人，哪顾这个种表面孔个事体了呀？呒不面孔做人，只好死。哦，好，那些叫还别说，叫白玉无恙，干干净净。但是一死之后啦，拨人家误会，倒反而要当来他的龌龊，那个是龌龊，他的啥个手？所以说，虽然呢骨头已经葬脱的，骨头没葬脱，但是那个臭名气辣辣外头，臭名气葬勿脱，所以叫千金卖骨不卖身。文宾搿两声闲话说下，对小姐个态度一看嘛，勿碍了。方才我与小姐未曾落魄机关，能够坐在旁侧，守在中堂，如今落魄机关，再要坐在旁侧，像什么样儿？男女之间，待我到那边守娘床上去。哎，啊嘿！ 小姐辣辣对俚看，像啥个腔调？那么这是女人的衣裳，还会里不对，男勿男了，女勿女。那么现在辰光，小姐啊，相信俚是周文宾了，相信了。第一，所以搭俚吟诗答对，俚肚皮里向个学问在我之上，而这之间，小辰光碰着搿位呀。现在说出是周文宾，对俚仔细一看嘛，说的是周文宾。搿歇辰光个小姐，见一惊一喜，喜点啥？我搭周文宾成功一对了，有帮忙哉。搿么急点啥呢？明朝子到天亮哪办讲？搿桩事体我弄勿里去了海哇。一想得啦，叫一人不如两人之，呒不别人，去搭丫头商量商量吧。所以搿歇辰光小姐从床浪向下来，搿么阿要叠双鞋子呢？哎哟，顾勿得一切个。拿起斗篷，望准外头披一披好，拉台户一塞，望准外头， 哎呀，哎呀，哎呀，勿灵，勿灵，勿灵，小姐起寻思了，起寻思了，哪哈地方大概预备要贴绿啊，贴绿。啊，哦，勿是去死，去看丫头。为啥？真正小姐要死了，床浪向滚下来，随便啥场化一上嘛，就上杀。哦，我要披仔斗篷了，这是拉台户说起来，那临时死上铺还要伤风啊，绝无此理。你去看丫头蛮好。那么我身浪向弄得了裙衫不整，你想要拿裙衫得来整一整，皮裤裆解解好，牛头牛牛，通一只靠背，望准内房房门背一摆，靠背浪向身体坐定么，挺胸抬头，两只手心馒头浪一撑。虽然是女打扮，但是坐勒浪一副男相的，一些个丫头跑进来一看，用勿着我开口，一看就晓得是男人，搿腔调摆好了海。小姐呢，这是哪里好？嘿，这，实在丫头房门开嘛，大房门。里向四个丫头早晨头已经起来了，听见外头碰房门嘛，一听声音， 哎呀，哎呀，妹子啊！ 哎呀，小姐来碰房门了！ 哎，这老君子， 哎，小姐去开门呀！ 啥事体哇？ 哎呦，小姐出这么啥个事体这我，搿个小姐老太太红灯宝贝，千万勿去啊！因此丫头眼睛嘎，拿房门一开门，只看见小姐，这是哪里好，跌打之处个跑进来。慌慌张张，对后头一望嘛，好像后头有千军万马追得来一样，啥个事体讲？等到小姐坐定嘛，四个丫头团团围绕。哎呀，小姐，哎，你做啥讲？搞不见我的听呀！ 哎，吓我了呀！ 小姐是个手，难为情。难为情，手啥弄了？丫头弄错哉。啊，小姐，那手呀？哦，我懂哉，大概小姐早晨里起来，拿面镜子在照照，一看嘛，搿两日瘦哉。哎呀，小姐，瘦了勿要紧个，买两只蹄髈，一只红烧，一只白剁，吃仔会壮个呀。 你胃口好得啦，我要吃蹄髈了这个。哎，不是的。 啊，不是的，搿么啥家？ 那。小姐还是比方，一方白玉受了泥，一只棋子勿得，一盘棋子侪输脱。留下来两句，叫雪里螺丝非输茧，楼上鹦鹉女方知。啥个意思呢？雪，雪雪白，有一只鸟叫螺丝鸟，哎，但是搿只螺丝鸟啦，还是雪雪白个。一只白个鸟，盘辣个雪里向，伊勿飞出来了，勿晓得。半夜搿只鸟，哇哇哇哇哇哇飞出来，那么人家晓得，哦，原来雪里向一只白个鸟，叫雪里螺丝非输茧。楼上鹦鹉女方知，杨柳树，杨柳树大家晓得，别别绿，鹦哥，鹦哥还是绿个，鹦哥盘辣个杨柳树里向，绿吧绿勿晓得，半夜搿只鹦哥一叫，哪能晓得？哦，原来杨柳树里向有只鹦哥，叫楼上鹦鹉女方知。啊，姐姐，我懂哉，大概你姐姐要买只鹦哥了。 是。 哦，飞脱哉。 不是的。 哦，飞到朴树浪去哉。 哎，你说的啦，不是的。 哦。哦，要晓得小姐好事体去问问伊，问啥人，没别人管，所以房间里留乡下娘娘问，对面乡下娘娘勿知啥个浪向得罪仔小姐。那么四个丫头勿能够侪跑脱，两个丫头侍候小姐，两个丫头嘚嘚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 ，到小姐来往，咦，乡下娘娘，辣浪啥场化？ 辣浪啥场化去？咦？ 阿姐啊， 勿会。 妖怪。 什么妖怪啊？ 咦，还晓得，在这些，嘚嘚嘚嘚嘚嘚嘚。两个丫头回出来么，对房门背一看， 啊，勿是，勿是背里呢。 也是啊，在那个房门背人啊，不能好得上哪呀？ 哪个弄得去？ 阿姐啊， 是啊。 一看呢，乡下娘娘坐了一副男相的，勿像女人，像男人哇。 啥叫说像女人了？娘东才的的确确是个男人，我来看呢，眼睛里向有一粒大彩丝海哇。 哎哟，搿个丫头眼睛尖尖，大彩丝也看出来个。嘿，蛮好，是什么个东西？咱们问问看。喂！那么两个丫头七张八嘴，乃是啥等样人？我们来追问。所以说，小姐个心事丫头来晓得个呀。现在听见周文宾二少爷么，哎哟，二少爷，搿是真正好事体。讲拨倷听，伲小姐为仔倷是预备要出家做师姑，归楼改做女友，现在这样一看，天赐良缘，丫头靠我得来来来，跟小丫头来。那么周文宾跟着丫头到丫头房间里，再一次碰头小姐。该辰光个小姐，那是看见个周文宾，就也是个怕难为情，心里向也是个好，沉倒这个头124勿开口。二少爷安慰一番，说小姐不要呒啥。但是天亮哉，天一亮呢，我个日脚难过哉。为啥倷笃老兄王老虎要当个做亲拜堂哉呀？那是小姐我要到来做亲的了，是吧？因此呢，关照两个丫头，请多帮帮忙。哎，今天少老爷要上楼啊，少老爷上楼喏，见仔少老爷要如此这般，见仔老太太要这样长这样短。周文宾安排一切嘛，堂楼浪向这个做好个圈套，等到老虎上来嘛，马上收一收嘛，捉老虎。小厨房里向丫头起来哉，面汤水拿到楼浪向，小姐搭周文宾回到自家房间里梳妆打扮，打扮仔哪哈，我简单一句闲话，搭昨日夜里上楼个辰光一式一样。那么丫头要问小姐，小姐今朝吃点啥个点心？那么小姐要吃啥个点心嘛，今朝特别要请请个心上人，所以关照丫头笃连心八宝粥。哎哟，那是丫头去忙的哉，连心八宝粥。我这生起风炉来，剥起连心来，笃起粥来，辰光也一歇。小姐呢，搭周文宾两家头讲讲说说，楼浪向穿帮么等粥了好，楼浪向已经来穿帮安排好，我们再关照下头个只王老虎。 搿只老虎呢哈，一夜天朆好好叫躺，啥体么伊也是激动的呀，辣辣等天亮，哎，啥天亮子，到好妹子楼浪拿个乡下娘娘领下来，搿里补品拜堂。现在辰光好不容易天亮了，搿么让我上楼去啊！ 啦啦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 ，报！谁来呀？ 搿奴才，啥个事体啊？ 外头敲得。 哪里一位敲得？ 吼吼！说大妹来要捉祝枝山来哉。祝枝山说来得这样子啊，啊，我这昨日急仔一夜天朆好好叫困。为啥么？祝枝山搿个事体叫意料之外。当时就祝枝山哪哈想法？我们估计上去，王老虎拿周文宾抢出去，当然，俚要做亲拜堂，送入洞房，等到到房间里，穿帮两个男人，穿帮下来嘛，周文宾本说个，说起来老虎，抢么，拿我抢仔出来，叫我回去啊，没搞便当，来来来来来，叫祝枝山来，讲三声道理。那么搿只老虎呢，打仔轿子啊，拿我祝枝山抬到老虎洞，我一到老虎洞里向嘛，笑那个一笑，笑得那只老虎乌鸦落飞，鼻子高了下去，恨脱那只老虎皮。嘿嘿，落里些是意料之外，吃酒吃到三更天，看看呒不轿子，望望呒不帖子，哟，难道是搿只老虎，还是会放过周文宾个门，勿做亲拜堂啊？勿可能啊！枝山再而一回忆嘛，哎哟，一好，啥来一好，我一老虎出来抢女人辰光，让我看见个。妖怪三尺龙就宝剑啊！覅搿只老虎倒发发众生脾气啊！等到送入洞房一看，啊，你是个男人啊，蛮好，哐哐，拔出高上不问情由，真正拿周文宾说出子了。哎呦呦呦，搿个事体大哉，我们哪哼对得住朋友，哪哼对得住里向老伯母大人，老太太覅来寻着我们个，老实说，兵部府里向说出个把人，才咔嚓嚓磨米啊。啊，我是想到搿个老乡的心神不定，那么你随便哪困勿着。那么真正叫张大只眼睛等天亮。肚里作孽的老虎啊，你勿来请我啦。今朝是那个乌纱门死得等。因此呢，老亲老早起来到小厮做动，出墙门转弯。做动。 哎，大爷。 谁要我来？ 啊，这个啊。 祝枝山个贴身服侍啊，叫做动。啥个道理叫你做动嘛？你想我出去辰光是做动那是空的，等到回转来嘛，搿只做动袋满子了转来，所以叫做动。辰光早来，街浪向呒不人来。今朝麋鹿天呀，枝山眼睛大亮，更加看勿大清爽。哎哟，做动啊！ 哎，大爷。 哎，随我来。枝山。天人出门的，出为雨发生。去开门。龙啊，人人嘻嘻笑。烈烈送香神。祝大。 哎，大家。 搿搭地浪向一桌台铺了啦六七个小朋友，搿六七个小朋友铺了地浪做啥？ 按理说啊， 哎。 辣辣掘蜡烛油。 哎，搿地浪向么烧柴火来烧蜡烛油呢？ 咦，昨日子打是蒸了过啦，蒸了过要吃灯了啦，那么搿种灯，搿种蜡烛，滴辣地浪嘛，还是地浪有蜡烛油的啦。 哦，哎。 那么小朋友从里掘起来，买两个铜钿。 不，啊，蜡烛油好买铜钿个。 吃铜钿你不晓得啊？哎。哎呦，搿么现在辰光早了呢。 哎。呸！高头来要掘蜡烛油，上头水水不会的。 不要高兴啊！ 祝大。 哎，怎么样？ 你跟仔我大爷，还有几化年数了？ 哦哟，大概两三年哉。 哦，辣辣个两三年里向，你阿学着点大爷啥个经验？ 搿个多少总归学着点哇。 哦。 比方说讲是， 哎。 阿姨姑色，哎。鸡妈咪色，五颜六色，哎，我侪学会哉。 搿个我倒要刻薄刻薄呢。 没有啊。 喏，现在该搭紫石街兵部府，你到我搭兵部府里向看，今朝辣辣干两桩事体。 两桩啥个事体？ 一桩，大喜。 大喜。 一桩，昨日夜里杀脱个人了嘿。 杀脱个人啊？ 搿个两桩摆了一道，你阿看得出？ 再讲刚刚苗头， 哎， 大爷，哎。你得放心，搿个两桩事体啦，必看得出的。 哦。 你去想了， 哎。 假使搿家人家有喜事啦， 哎。 挂灯结彩， 哎， 吹吹打打。假使搿家人家杀脱个人啦， 哎。 你上去了，嘿，你板是虚呀呀，胡兮兮。 好极，好极，搿么你到上里观看，两桩当中各落里一桩。 啊，有什么？ 哎呀啦啦啦啦，小厮做动嘛是一步，到兵部府门口，站定身子，抬头一看，哟，今朝兵部府里向神气，但只见打煞切开搿个门面，探脱仔六扇头个墙门，望进去一个堂堂，一一明明，墙门间里勿登啥别人，侪是两个二太爷们等，有个上边人啊，有个下岗人，嘴里向叽个嘛个说点啥，另外弄勿大清。再望进这个天井，上张50天门，下铺十四个石屏，两棵松柏冬青，石头九霄云。再望进去一只大厅，但只见大厅浪向，红日子老虎台，挂得笔挺，鲜红鲜酒来得端正，大明台子已经搭成，哎，搿个密密麻麻，四处四处闹忙万分。再对旁边看个茶厅，但只见茶厅浪叫人头济济，里向四面呒不一个人，倷阿是辣辣瞎说，阿是辣辣热昏？勿是瞎说，勿是热昏。搿么哪哼人头济济，四面呒不一个人，搿辰光叫行路，大家侪叫死人，就是搿搭王家里十七八代祖宗亡人。搿两个亡人，有个凤冠霞帔，有个纱帽圆领，坐勒浪一副吃喜气个面孔，拉到老灯。不过两个亡人辣浪想，今朝为夫子孙龙出高，为夫子孙新妇进门，弄得两个亡人糊里糊涂，死人肚里也弄勿大清。但只见东有东花厅，西有西花厅，南北两厅，厅厅有人只顾，堂堂有人留神，王老虎跳出跳进，一本正经要想做亲，勿晓得祝枝山一到，那么出宫受刑。小厮祝融回禀大爷大喜。啊，我只听见大喜么定心一半。关照祝融头帖，那么祝融头帖，现在门浪人接帖到里向，禀，再来呀，苏州一帮高人祝枝山，祝融要到，有帖子啊，你请上来要过口。 勿然，我一看，祝枝山来嘛，心里向别别别别跳个不停。说起了祝枝山，秋火啊，但是你自家秋火，是别人家秋火。你来到总归勿太平的。你说起昨日子打勿来，明朝勿来，天上今朝我也真听报道，你也来哉。勿急，回头看，关照你发出来你去再来，再讲勿来。搿种腔调，拨了底下人看见，说起来说来要恨天恨地。哎哟，看见个祝枝山怕个呢。怎么的哈？让伊进来么，我只要恭恭敬敬拿伊接进来，哎，是的，恭恭敬敬拿伊送出去，你拿我哪？对，只要客气。来来，来人啊！ 是啊。 咱们有听无为。 是啊。 是谁来要开正门出的啊？ 正是来呀，师傅啊，那么你是来要开正门出的嘞？ 搿辰光一大路过来，大概个大厅跟首一看嘛，哎呀，勿来，啥体么难看呢？喜事侪布置好哉，搿种腔调，拨了祝枝山看见，要多问多点八个，搿哪办法呢？这个，还得人手多，关照伊都看下来，哎，现在祝枝山这一次重新再装上去么对，对。搿个人多啊， 啊，是啊。 等我满堂我脱下来。 啊，是啊。 搿个人多啊， 啊，是啊。 等我后花园龙虎带脱下来。 啊，是啊。 你不来啊？ 是啊。 你我地毯等我救起来。 哎，救起。嘿嘿，搿个外边说了呀， 说啥？ 你阿要做亲了？ 要啊。 既然要做亲，说你要的一样一样，装上去没吃的，至少现在一样一样侪吃光。 哦哟，那个奴才笨得了哈。 是是是是是。 我本来是祝枝山也来的呀。 哎，是是是。 看见是正门都得打开，哎，是是是。哎，来，你个脱下来，哎，是。哎，现在再装上去。 哎，是是是。 那个我本来是，哎。还脱么脱，哎。还脱是让你去么在。 搿只都没来，好是搞了。嘿，上面一条尾巴套坏脱个，人都看不见，哎，这还脱么脱，还脱么包了么的。非一个男人啊，一讲了，底下人了，10个了，带有九个来破坏。等到老虎走仔之后，搿班底下人，来说，来来来来来，满堂脱下来，满堂我们钳子起，钳出钉，上来要快得还脱脱饭脱包了么的。搿么来说，来来来，我就只老虎蛋，就脱哩，我就只老虎蛋，自己么是爬勿起个，上来要快得还脱脱饭脱包了么的。搿么来说，来来来，新个地毯就脱哩，新个地毯脱出台子，落脱钉子，上来要快得还脱脱饭脱包了么的，是啊。出宫里向一样勿动。 然后实在在这的士一些，看见祝枝山来了，要紧抢步上前。搿个祝兄，总算是个天宝，辣辣边上躺过了雨伞。 我道是谁？原来一阵狂风，狂风之中吹得来一只白来的猛虎，勿敢啊勿敢，搿来虎，虎兄啊！ 搿个虎兄啊，你哪叫我虎兄了叫？ 因为那个大叫老虎，所以呢叫你虎兄。 哦哟，别人，别人，别人呀！搿个虎兄听啊。 虎兄请。 你到客栈之地。 勿，我搭你走起来勿啥客气，对呀，你走了前头，我跟了后头。 哦，啥个讲究啊？ 那我搭你两家头上海也把门翻个。 哦，哦。 哎，外头人叫你是只老虎，外头人叫我是条蛇。那么今朝你只老虎走了前头，我条蛇跟了后头了。哎，倒可以打成成语一句。 啥个成语？ 老虎了前头，我条蛇了后头，搿叫虎头蛇尾。 别人，别人呀，这个呢，这个，他来为谁动人？这倒甚好。这，哎呦，少一点毛气哄哄啊。 你说啥？ 哦，这个老虎捉蛇。这个，大爷，随我来，那么大爷看仔细，虎兄。 虎兄， 请啊。 来，虎兄，你先请啊。 请啊。 然后，嘴里浪向里请啊请，不过心里向浪想，啥个道理？眼眼的今朝我要成亲拜堂了，做主谁来的家？倒觉着奇怪哉。就说王老虎，见到这个大厅真是一口嘛，心里向一气。哎哟，两个什么人呀？关照都偷偷呀，就像一样都偷呢。做主才看见勿来的，搿么拿伊带到里向去。对，第二个场合，嘿嘿，搿个国兄啊，来来来来，跟我来，跟我来，来来来来，前头里向走位呀。 啊。转弯。 哎，那是转弯。 啊，我是做玲珑的嘞，那个啥，你最最什么啥的来个急刹车立定，立定只关照个转弯，啥叫转弯啊？不往前头走，哎呀，在前面看了，在前头一看嘛，哈哈哈哈哈哈！哎哟，搿只老虎门开进去，西是跑上大厅，伊只怕我要看见，所以呢，赶我转弯，要瞒脱我双眼睛。那也是不拨我看见了，我眼眼的才看见。不不不不不，就是该个，就是该个。 不不不，你先呀，你先转弯呀。 转弯。 转弯。 我问你， 啊？ 该个啥地方？ 该个大厅啊。 大厅。 哎。 来大厅浪不能看人，我看人要拉到里向去，哪可能拉到里向？房间里去。 你这，搿么哈哈哈哈哈哈，随便吧，随便吧。 哎，就是该个。 哎，不生气啊。 搿只老虎啊，叫敬酒不吃吃罚酒，板戳死这个霉头，那么仍旧大厅。底下人送上香茗，哎，这个要听用茶。小姐呢，小老听用茶。 罢了，那么在。 底下人送过茶，啊，胡子想三人的起来，喉咙的干巴巴，茶问起来，吃脱一口茶，哦吼，心神不定。搿只老虎搭个周文宾两家头阿穿帮勿穿帮，还有人性命事体了还。让我来问一个信客，哪哈问法？祝枝山本事大，搭着老婆侪是菜。虎兄。 祝兄。 府浪向吃个茶叶蛋啥，甜蜜蜜，香喷喷。请问虎兄，搿个是啥个茶叶啊？ 哦哟，对呀，那个龙井茶叶。 哦，哦。讲起吃茶，有两种茶叶，不知你阿吃过？ 搿个当然听见。 一种叫一品龙头。 啊，有的，啊，那重新拍一杯。 哎，不不不不不，那我吃一点吃啊，那我这里哈得的， 哈得的， 哎哎哎， 啊，有的有的。 还有一种 啥个茶叶？ 叫黑砂。 黑砂。 你阿吃过？ 朆吃过。 哎哟，虎兄啊，你黑砂个茶叶不可不备啊。 哦。 哎， 真的啦？ 吃这个黑砂个茶叶好吃多哦。 哦，你好吃啊？ 大特别讲的虎兄，年纪轻，欢喜外头白相相， 白相相，白相相。 叫定是黑砂个茶叶来吃仔一口啦。 哎。 该人搿个女人，只面孔粗光烫，别个这个， 哎。 来望出来标致啊。 哦。 来吃仔三口不得了，哪怕个女人抹布是肉包脚，来望出来的像我娘娘一样。 啥有搿种讲究啊？ 嘿。 还朆听见说过啊。 这个吃这个茶叶啦，眼睛啦会得发花个。 哦，搿个那个，哎。眼睛会得发花个。 哎，虎兄啊。 搿么祝兄啊， 哎。 我倒朆吃过呀。 我看来说你夜里吃仔三碗。 别别别，好吃好吃， 哎。 朆吃。朆吃过。 搿么一碗。 听也朆听见过。 搿么昨日夜里你没清爽，眼睛勿花了？ 勿花勿花，一点点勿花。 勿花啊？ 勿花啊。 勿花么顶好。那别个黑砂个茶叶吃么可以吃，吃么不能多吃个。 哦。 哎，多吃只是眼睛花。 哦。 哎，花。 花啊。 哎，花得了里头也男了女啊。用不明白个。 你这种问题个。 哎，未分吃饭的，啊，我是一个苗头不出吧。那么你也不晓得，哎，先听我来说说。哎，虎兄， 嘿嘿嘿。 令尊大人为官一向好。 哎哟，讲着自家爷，要紧说那个力气呢。人家阿爸这样了，辣辣万岁爷门前比较得宠，所以啊，一直辣浪高升啊。 哦。听到。 多谢，多谢，多谢。 做官呢是要像笃爷这个，万岁得宠啊，步步高升。 是呀，是呀，是呀，是呀。 别个做官呢，也是做得个。常言道，半家侍弄，半虎一半，皇帝得宠，步步高升。但有朝一日黄面孔一般啊，在搿辰光，侬笃两娘，五花大绑，推出衙门。 哎，对对对， 哎呀，不要我来耶。哎，虎兄，领导太太一下哦。 我说阿妹娘蛮好，真起来这个哈，老虎啊打得着。 哎呦，虎兄啊，那我也是。你老虎啊打得着嘛，你打老虎也打煞。 小雷，小雷，小雷呀。 哎，虎兄一向好。 我问你啥好啊？堂堂兵部公子，老百姓喊我老虎的，还是啥好？ 老虎。老虎嘛，蛮灵哦。蜀中之王，一只大宗上。 小雷呀。 哎，虎兄，年纪尚轻，将来书房用功，将来不为国家栋梁。 哎呀，祝兄啊，讲着搿个一点嘛，惭愧啊，惭愧。记得搿日子啊，对个，白家里向个老兄，出仔个上联，关照我对下联，你说我对来对去，我都对不出哟。 哦，白家里向一位白师兄出个上联，你对不出。 对不出。 那么你搿个上联阿记得，你再读出来，让我祝枝山来对对看。 哦，这个来对对看。那么让我想想看。好像是白虎府中，雪白个白鸡，金石里地白水。 白虎府中，雪白白鸡，金石里地白水哟。 对个，对个。 这个是白家一个府里有一只鸡，天亮在那浪叫，名为叫地白水。那么祝枝山对着呀。哎，你是姓白， 对个。 那么我对位呢，虎兄，你姓王。 哦哟。 你到屋里向一只鸡，那么我对位你到屋里向一只狗。你听好，你个上联叫白虎府中雪白白鸡，金石里地白水。我祝枝山对个下联，我说的王家家里，老王个王狗，说要的闹黄昏。 哎呦，搿不要的，我闹黄昏，你哪晓得个讲？哎呦哎呦，灵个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 ，灵个灵个。 去去去去。 对的，那么祝兄啊，你想哈？ 不灵。 蛮灵光，我看来。 不灵。 那样子的噻。 穷胖。 穷胖讲。 喏，今朝祝枝山，哎呀，讲起我不灵的事体拨你听听。 哦，反正你上次你刚刚看见，哎。 祝枝山个做人啊，叫做情做事。 搿个啥个闲话呢？ 喏，我讲拨你听，比方这样说，我在一本正经拿这个大红帖子啦，我去帮忙个朋友。嘿，这还我刚刚有一个知朋友呀，看见我祝枝山张帖子，一吓个哟。为啥昨日也勿来，明朝也勿来，眼眼的今朝来？哎，祝枝山来，但不过事体该也看祝讲该，那么弟兄去外头说我勿拉屋里叫你，跟你再来。一想外头勿拉屋里么，再而一想，昨天，但是我见你破啊。老实说，祝枝山么求人，叫求人只怕恭敬，我恭恭敬敬拿你接进来，哎，这个送出一些恭恭敬敬送你动身，你也奈我不得，你再想想。我一本正经去帮忙个朋友，当然搿只能个朋友，对我祝枝山有搿只能个看法，还是不灵。 哎，这个年龄么，侪是我知的呀。哦，哦，哦，不灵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 。 哎，何兄啊，关于这个年龄，你安住。 哎，不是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 ，我哪会说呢？我听见你来嘛，哎，就关照开正门亲自出的。啊，对。 哎，那这个朋友们也没法讲， 对了。 讲到朋友了，搿只年头做不得个。哎，就是搿帮人个年头呀，不好受人讲。哦吼，啊，我只告诉讲哎，实在大厅浪向显示个跑场了，你进来个辰光侪看见的。现在做得了，好像刚刚看见个角色。唉，祝枝山实在勿识相。今朝人家府里向有大喜了海嘛，你坐仔去还注意的呀。搿坐了个忙当中，有呀一句，没一声，搿老板人家主人家么糟了，虎兄，祝允明告辞哉。 哦哟，今朝个声音来马上就走呀，搿是我要告客气两声个。哎呀，搿个兄啊，来呀，刚刚来那已经要走了，怎么有什么哉？ 哎，不不不不不，我本来的是想擦擦屁股再坐一歇，那么我一看啊，今朝来府里向蛮忙，所以呢，告辞哉，告辞哉，告辞哉。啊，不不不，啊，有事体，有事体。 没事体，没事体。 哎，有事体。 当然是没事体。 没事体啊。没事体。哎，没事体，搿个我已经在手些。搿到头面然后自家派，哪能做事在五十块钱要狮子大开口，做啊为媒，何为其说？